টিম, তারা মাঠে পাড়ে ডিম। পয়লা আমারে মুরব্বি অকলে কইতো, "ইবা হাট্টি মাটিম টিম টিম, ইগু কি জাত প্রাণী? আমার জীবনে হাট্টি মাটিম টিম টিম কুনু প্রাণী আমি হুনছি না।" গালিয়াইবা আমি জানি, আমারে গালিয়া কুনু অসুবিধা নাই। তোরা দয়া করি আমারে কইতো, "ইবা হাট্টি মাটিম টিম টিম, ইগু প্রাণী, ইগু কিলা, মুরগর লাখান না, ছাগলর লাখান না, গরুর লাখান না, বসিলা, কিতা ইগু?" হাট্টি মাটিম টিম টিম, তারা মাঠে পাড়ে ডিম। আচ্ছা, হাছা করি কউক্কা চাইন, যে জিনিসটার আদৌ কুনু জিনিস আছে বলিয়া আপনে আমি জানি না, ইগিয়ে আরবার ডিম পাড়তো কিতা? মাত্তা না সাব? এর মাঝে খাড়া শিংও বুঝিল দুইটা, অউ দুই গেল আমি পাই না, আমার ভাই মনো করিচ্ছে। ইগুর মাথাত খাড়া দুটি শিং, আচ্ছা, শিং অইলেও তো মোর কিতা অইলো? মাত্তা না সাব? তাইলে আও কবিতা পড়ি, আমার বাচ্চায়, আপনার বাচ্চায় কিচ্ছু পাইবার আছে? দয়া করি মাততে অইবো। ইটা ধর্মীয় কুনু পড়া অইতে পারে? ইগু মুসলমানর কুনু পড়া অইতে পারে? ইগু শয়তানি পড়া। কউক্কা, ইগু কিরাত পড়া? জুরে কউক্কা, কিরাত পড়া? আরেক কবিতা কই, মনো অইছে আইজকে কবিতায়। বুড়ো দাদা বিয়ে করলো, ইগুর আগে আরো কিতা আছে আমি পাই না। বুড়ো দাদা বিয়ে করলো তিন কন্যার দান, এক কন্যায় নাওয়া বাড়া, এক কন্যায় কান, এক কন্যায় না খেয়ে বাপের বাড়ি যায়। দিছে বা। আমার ফুয়ারে, আপনার ভাতিজারে, আপনার ফুয়া ফুড়িরে হিকার বেটায় কবিতা দিছে। কয়, বুড়া দাদা একজন আছলাইন, বিয়া করছলা তিনখান, এক বউয়ে খালি নাইন আর খাইন, আর এক বউয়ে খালি হাজইন, আর এক বউয়ে গুছা করি বাপর বাড়িত যাইনগি। আচ্ছা, কউক্কা চাইন, ই পড়া ইগু পড়িয়া মোর ফুয়া কিতা বিয়া তিনখানর জাগাত ছয়খান করতো নি? মাতো বা মুরব্বি অকল। হ্যাঁ? দাদায় তিনখান করছইন, হে নয়খান করতো। মাতইন না কেনে? আল্লাহ সাক্ষী রাখিয়া কউক্কা, ই পড়ার তনে আমার আপনার বাচ্চায় কিচ্ছু হিকবার আছে নি? শুনা ভাই, এমনি জুরে কইতে অইবো। আছে নি? না আল্লাহর নাম আছে, না রসুলর নাম আছে, কিচ্ছু আছে? ইগু পড়বো আর ইগু শয়তান অইবো। হে কইবো, "দাদা তিনখান করছইন, তে আমি ছয়খান করলে অসুবিধা কিতা?" মাতইন না কেনে? আর ইলা এখন তো কত গিয়ে ইলা ছয়খান নয়খান কররাও। মা বাপে জানইন না, হে ভাতারে কত বিয়া করে। মাত্তা নায়। ভালা করি বুঝইন যান। আমার ছোট বন্ধু অকল, তুমরার মনো থাকলে কও চাইন, আরেকটা কবিতা কিতা বেটায় লেখছিল যে, "দাদার হাতে কলম ছিল, ছুঁড়ে মেরেছে।" ও, এর আগে কিতা আছে? ওই দেখা যায় তাল গাছ, ওই আমাদের গা, ওই পারেতে বাস করে কানা বগি ছা। ও বগি তুই খাস কি, পান্তা ভাত চাস কি? পান্তা আমি খাই না, পুঁটি মাছ পাই না, একটা যদি পাই, খা। খা রে, তোর শখ উঠছে বগলার লাখান পুটি খাইতে, তোর বংশে পুটি খাইছলা না, খাইয়া টান রইছে। ও কপাল পুড়া, ইগু পড়িয়া মোর ফুয়ায় কিতা হিকতো রে? পুটি মাছ ধরিয়া খাইলে বগলা তো খাইতো, আল্লায় তারে ইগু রিজেক দিছে। মোর ফুয়া ইগু তনে হিকতো, আল্লাহ সাক্ষী রাখিয়া কউক্কা। ইগু তনে আপনার আমার বাচ্চা হিকবার কিতা আছে? দয়া করি মাতউক্কা। মাইনষে কুচা দিয়া মাছ মারতো পারের না, মাছ ছুটিয়া যায়গি। ইগুর বুঝিল আতো কলম আছিল, অগুদি বুঝিল কই একটা। ও ডাকাইতর বুয়া, ই জিত্তা মিছা মাত কইতো নে ভাই। গালিয়াইবা বাবা যায়। হাছা করি কউক্কা, ইতা পড়া পড়িয়া আপনার বাচ্চা ইগু মানুষ অইবো না জানোয়ার অইবো? জানোয়ার। মাতউক্কা। যে হাছা অইবো না মিছা অইবো? যেগুর জীবনটাও শুরু অইছে মিছা। আরেকটা মনে অইছে, আম পাতা জুড়া জুড়া, মারবো চাবুক চড়বো ঘোড়া, ওরে বুবু সরে দাঁড়া, আসছে আমার পাগলা ঘোড়া, পাইছে রে ঘোড়া, ঘোড়ার ঘোড়া, ঘোড়া রে। হাছা করি কউক্কা চাইন, আম পাতা গুঁড়া অইছে তো। আহা, ও ওটা পড়িয়া, ও ওটা অইলো পড়া। একদা রসুলে ফরমাইছইন, "তালাবুল ইলমি ফারিদাতুন আলা কুল্লি মুসলিম ওয়াল মুসলিমাত।" প্রত্যেক নর নারীর লাগি ইলিম অর্জন করা অইলো ফরজ। জোরে কইন সুবহানাল্লাহ। কুন ইলিম? বুলে, যে ইলিমে মানুষে দ্বীন শিক্ষা করে, যে ইলিমে বন্দায় আল্লাহরে চিনে, নবী চিনে, ধর্ম চিনে। জোরে কউক্কা সুবহানাল্লাহ। যে ইলিমে মানুষ কম দামি মানুষরে বেশ দামি মানুষ বানায়।